마지막은 빡세게 북캠? 가서 이제 30초 만에 끝나는 거임. 그럼 진짜 찐막을 한 번 더 하시지 않을까요? 어. 뚜뚜. 솔직히 캠프 찰리도 좀 빡세게 하는데 캠프 찰리 가죠 그러면? 에, 바로 내려야 되겠다. 좀 내린다 애들. 야 네. 내리 꽂는 애들 존나 많아. 씨. 내가 방금 봤어 내리 꽂는 거. 일땡이다. 둘. 한 팀. 한 팀밖에 안 돼? 예, 그 셋이요. 초입에 셋. 내릴게요. 제 여기 이쪽에 하나. 이쪽. 옆에 바로 옆에 하나 또. 아, 제가 파란핑 찍은데 한 명 내렸어요. 아무것도 없어. 우와! 해봐. 네. 이쪽이요. 저거 예미 언니가 죽여주면 레전드. 기절 기절. 어, 나 이렇게 살아? 어떻게 살았지? 이게 맛이 팀워크. 주변에 불이 더 있어서. 아니 여기 부상. 여기서 줘. 그거 밖에서 주면 나 어? 죽다가 또 죽어, 언니. 아니 얘들 앞에서 내려가지고. 뭐해? 아이고. 아, 놀래라, 씨발. 언니 살려준 건 고맙지만 너무 막 그렇게 내 위치를 그걸 까발리면은 곤란해. 하이. 아, 저기 위에서 뭐가 꼬 있었는데 존나 맛있었는데. 그래서 한 명 닦은 거예요? 네. 네, 확킬 냈어요. 다행이다, 다행이다. 이렇게 기어다니는 것 같지? 기어다니는 소리가 나냐? 밑에 예민 언니 소리 아니에요? 저랑 좀 가까워. 아, 저기 있다, 저기. 저기 끝에 도망간다. 도망가네, 얘. 끝에 저 철장 밖에서 도망감. 철장 밖으로. 나는 2명 내리는 거밖에 못 봤거든? 셋이요 셋. 셋이라고? 네. 네, 좀 내렸어요. 어디 있죠? 도망가는 애가? 도망가게 냅둘까요? 니 팀 버려? 버려라 그래. 뭐야? 쌀은 먹었지만
존박 가고 있을 옥상? 것 같아 얘. 네, 옥상 그러니까 가야 좀 불안한데. 들어갈 때 1인칭으로 바꾸고 들어가십시오. 같이 뺐나? 대머리판 필요하신 분? 저요. 네, 갖고 있을게요. 야, 여기 있다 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 여기 있다. 우와 씨발 나 잘못 본 줄 알았어 나는. 아니 우와 씨발 존나 무섭네 진짜. 아 잘못 본 줄 알았어 나는 씨발 진짜. 뭐지 방금? 개머리판. 아, 보시죠. 저요. 씨발. 알겠습니다. 네, 한 띠로 바로 혹시- 킬이에요? 아니요 기절킬. 한 명 뺀 거라니까. 한 명 도망가는 애 봤어요 제가. 저 멀리 도망가는 애를. 그래서 걔 진짜 팀을 버리고 저렇게 버렸어 돌아가면 버렸어. 추하다 추해. 가죠 일단. 요쪽 방향으로 갔거든. 자기장 쪽으로 들어갔네. 난 쭉 여기 간 거 가서 같아. 또 뭐 기다리고 있는 거 아니에요? 아 그럴 수도. 설마 그런 변태? 경계 잘 하죠. 저희 사주 경기를 좀. 그냥 주옥 같으니까 여기 털고 가죠. 네. 아이. 그래도 혹시 몰라 그 새끼 여기서 존박 가고 있으면은 나와라 수손. 수손 보정기. 나오네. 나이스 이게. 고춧가루 무조건 뿌려야지. SR 없으신 분 계신가요?
전 괜찮습니다. 저도 괜찮아요. 바다 건너서 빨리 가야겠네. 아이고. 야, 일본 그냥 무조건 그냥 총 내리고 달려야겠다. 충분해. 33명. 여기 보정기야. 감사합니다. 어림도 없지 내가 먹어야지. 어림도 없지. 아씨. 아 나 베릴도 안 나왔어. 총 진짜 개 구림. 뭔데요? 베리 많던데. 나 베릴 한 번도 못 봤는데 힐템도 없어가지고 그냥 빨리 들어가야 돼. 별로 없어. 저기 원래 알파 찰리 저기가 은근히 뭐 없어. 집에 진짜 안에 아무것도 없는 것도 많고. 그게 너무 힘들어요 저기 파밍이. 지금 약물 몇 개 있어요? 에너지 드링크 하나! 저 4, 2, 3, 1 있거든요. 이거 먹어요. 언니 나 구상은 필요 없는데. 구상 없다 하지 않았어요? 구상은 애초에 구상은 구상이고 사실 드링크가 제일 아, 스프레널린 하나 드릴까요? 캠프 찰리에 드링크가 없었네. 기다리고 계시는 거? 저 드링크가 없어요 거기. 아드레날린 하나 드릴게요. 네. 아 그래도 저기 가고 그 다음 자기장은 짧아서 다행이다. 씨발 저기까지 멀었으면 진짜 나 뛰다가 죽는 거 아니야? 그러니까 뛰다가 그냥 27명? 우리 지금 뭐 한 게 없는데. 1킬. 그냥 한 게 없는데 우리. 저기 누가 따발총을 쏴. 에미사고 소린가? 그쵸? 저거 그거구나. 다른 총 에미 사고가 아니라 일반 AR 연사구나. 사운드 멀어서 몰랐나. 헐 귀여워 우리 새끼들. 안녕 얘들아. 참 귀엽구나. 삼뚝을 들고 있네. 귀여워라. 삼뚝 뺏어버리고 싶다. 그니까 말이에요. 아까 보정기 응. 달라고 하신 분. 저요. 네, 여기 있어요. 보정기. 감사합니다. 어 제가 반동을 잘 못 잡아서. 그럴 수 있죠. 달려잇! 수손 없나 수손. 진통제 좀 드릴까요? 5개 있는데. 아드레날린 주사기를 받았기 때문에. 아니요, 더 드시면 돼요. 어디? 킬 바로 킬. 싹. 너 새끼 나 기다리고 있었니? 아까 그 아이인가? 완전 씨발놈이구나. 아까 걔인가? 도망친 아이인가? 여기서 잡혔다 이 자식. 근데 이렇게 봇같지? 봇같이 먹었네 진짜. 걔 너무 빨리 빵서면 치느라 못같이 먹고 죽는 거. 그동안에 먹은 게 없는 거야 하나도? 그렇죠. 이제 막 들어가려 그래도 막 뒤에서 발소리 막 이러면서 싹 도망가고. 대박인데? 거기 수손 있나요? 수소는 저도 없어서 제가 먹었습니다. 아, 감사합니다.
감사합니다라고요? 뭐야 어디서 죽였어요 근데? 거기 시체 아무것도 없음 진짜로. 농담 아, 안 그래요? 하고 진짜 하나도 없음. 힐템도 진짜 그거 붕대 조금. 이거 진동제 드릴까요? 지금? 네. 아이고. 두 개 더, 두 개 더. 오케이 오케이. 아까 우리가 죽은 곳입니다. 또 존버가 있진 않겠죠? 이 정도면은 없다고는 말을 못 하겠는데 소염기, SR 소염기 필요하신 분? 여기 개머리판 있네요. 개머리판은 있습니다. 오케이 오케이. 야 핫틴이다 자기장. 이제 수선이 있습니다. 아! 빨리 가야겠다 이거. 자리 잡으려면 감사합니다. 빨리 가야 될 것 같아요. 위에 있어요? 한 대. 개피일 텐데. 살려 거기. 나이스. 살려. 내 쪽에 하나 더 있는 것 같거든요? 네. 얘네 바로 사망이 아니었어. 있어요. 있다. 여기 바로 앞에. 요쪽이다 요쪽. 여기 바로 앞에. 거기라고? 이게 왜 안 좋지? 백토로 지금 한가는데? 몇 대 때리지 않았어요? 몇 대 때렸어요, 저. 아니 소드오프 두대 발견했는데 왜 안 좋지? 올라와봐 일로 올라와봐. 쟤 하나도 맞춰놔가지고. 뭐 있는 거죠? 요쪽 옆으로 바로 가면 될 듯. 뒤 보면서 와요. 좋네. 이 안으로 들어가면 쫓기가 1쫓기. 여기서 맞아서 죽는 건 어쩔 수가 없음 이제. 10명. 바로 위. 사운드 나요. 왼쪽 돌이요. 저 새끼는 저렇게 하면 떨어져야 될 텐데. 요즘 구상 없는데. 이 앞에 복은 뭐야 이거? 저 버리고 가요. 저도 산다는 보장 없습니다. 쌀겠다 이거. 그 도린이 저거 뭐야 자기장에 죽었어요. 오케이. 끝까지. 아, 10보? 끝까지 살고 싶었다. 참에. 바로 앞에 있네.
너 삼뚝 먹은 거 내가 봤다. 피고공? 피고공 필요 없음. 탄이 어머. 많지가 않은데. 우측. 얘 하나 끝이에요. 나이스! 야 나이스. 야, 이걸 마지막에? 이거 따로 뛰길래 친구 아닌 줄 알았네. 자기장이 바뀌었었나? 아, 아, 막판 지렸다. 1등! 와, 지렸다. 멋있다. 야! 고생하셨어요. 수고하셨습니다. 와, 진짜 개집중했네, 진짜. 아, 드디어 며칠 만에 1등이라니. 73 피해량. 씨발. 고생하셨습니다. 수고하셨습니다. 그렇구나. 들어가세요. 네. 네, 즐거웠습니다.